在箴言書21第21節恁樣講到，係麼人對真理佮愛都得到生命，佮得到真理路，得到人敬重。那，這个世間裡歇到，自家係有真理來牽帶自家行，係有真理，自家特特毋會行錯路。因為在約翰福音8:32節恁樣講到，係講自家對真理講，你就知這个真理，真理愛帶自家去獨立。那，所以自家有真理，帶自家能帶个獨立，因為道理無能夠帶个獨立一切這世間裡底控制自家个。係講自家有真理啊，佢能夠帶自家獨立。獨立麼个呢？獨立一切這个罪惡纏到自家个，獨立一切這个愁慮纏自家个，獨立一切這毋甘願心纏自家个，獨立一切這个攏總驚啊、愁慮啊、苦難啊纏自家个。係講自家有真理，佢能夠帶自家獨立，因為真理都上帝佢自家，有上帝个真理來牽帶自家，一定自家得勝。為了真理能夠分自家獨立一切這世間个問題。阿們。